This conference will now be recorded. So in this this is the day 9 class. In this class we will discuss about the nested for loop. That means previous videos lo manam loops ante looping statement, that means iterating statements gurinchi telusukunnamu. So ee video lo manam nested loop gurinchi telusukundam. Dan meaning enti ante loop within loop. So that means in a main loop we will iterate some sub loop, or you can say inner loop will be iterated with respect to outer loop. So outer loop ni base chesukoni manamu inner loops chestamu. So idi enduku a purpose ante mainly manamu patterns tho work chesetappudu ee inner loops anevi maniki nested loops anevi use avutayi. Ante oka some particular condition anedi number of times varaku repeated ga jaragali ante manamu ee iterating statements ni, or you can say loop concept ni manamu use chestam. Loop name itself saying that, right? So our starting point is iterated to some another point. So the both the ending point and starting point anedi meeru circulate chesukunnatlaithe equal ga undayi. So here nested loop ante loop within the loop. So that means inner loop ante child loop anedi parent loop ni base chesukoni iteration anedi jarugutundi. So the syntax mainly follows is so for in particular range, or you can say expression, within this loop we will execute again for loop. So within this loop you can write the statements, okay na? So this is the syntax of for loop. Meek inka simple ga easy ga ardham avvali ante you can say row and column. So you can define this nested loops as matrix format. So matrix lo em untai, rows untai and columns untai. So within the row within the rows we are having column, right? So columns ane untai. So for example manam teesukunnatlayite so 2x2 matrix, 2x3 matrix iskunam. So 2x3 matrix iskunte indra em untai, 2 rows undai and 3 columns untai, right? So 2 rows and 3 columns ante for example 0 1 2 3 4 and 5. So 2 rows with 3 columns. So ikkada each and every row lo manaki 3 columns unnai. So idi 0th row. So that means in the first row we are having 3 columns. So and again in second row also we are having 3 columns. So like this we will implement the loops nested loop concept by using the matrix. Meeku simpler ga ardham avvali ante matrix format lo untundi ani cheppochu. So let's go into deep by solving an example, okay? So iteration ela jarugutundi anedi aniki chuddam. So before going to this you need to know about the range method. So you should know about the range method, which consists of 3 parameters. First one is lower bound,
సో రేంజ్ మెథడ్. సో ఇట్ కంటైన్స్ త్రీ పారామీటర్స్, ఆర్ యూ కెన్ సే త్రీ ఆర్గ్యుమెంట్స్. సో విత్ ఇన్ దిస్ వన్, సో ద సింటాక్స్ ఆఫ్ విచ్ ఈస్ యూజ్డ్ టు స్టోర్ ది స్టోర్ ఏ రేంజ్ ఆఫ్ వాల్యూస్, ఏ రేంజ్ ఆఫ్ వాల్యూస్. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు వరకు మనం ఒక వేరియబుల్ లో ఒక సింగిల్ వాల్యూని స్టోర్ చేసుకున్నాం. ఫర్ ఎగ్జాంపుల్ ఒక ఎన్ అనే వేరియబుల్ లో ఎక్స్ ఇస్ ఈక్వల్ టు 10 ఆర్ ఎక్స్ ఇస్ ఈక్వల్ టు సమ్ వాల్యూ, ఆర్ యూ కెన్ సే ఒక స్ట్రింగ్ తీసుకున్నట్లయితే ఒక వర్డ్ ని మనం స్టోర్ చేసుకున్నాం. ఫర్ ఎగ్జాంపుల్ ఎక్స్ ఇస్ ఈక్వల్ టు 10 అండ్ నేమ్ ఇస్ ఈక్వల్ టు తెలుగు టెక్ లైఫ్. సో ఇలా ఒక వేరియబుల్ లో ఒక వాల్యూని మాత్రమే స్టోర్ చేసుకున్నాం. సో నౌ ఇప్పుడు నేను ఏం చేసుకున్నా, ఏం చేయాలి అనుకుంటున్నానంటే 1 to 10 వాల్యూస్ ని ఇన్ ఏ సింగిల్ వేరియబుల్ స్టోర్ చేయాలి అనుకున్నాను. ఇస్ దట్ వన్ పాసిబుల్? టిల్ నౌ మనం ఏమైనా ఇలాంటి ఎగ్జాంపుల్ చేసామా? చేయలేదు. సో బై యూజింగ్ దిస్ రేంజ్ మెథడ్ వీ విల్ స్టోర్ నెంబర్ ఆఫ్ వాల్యూస్, ఆర్ యూ కెన్ సే మల్టిపుల్ వాల్యూస్ ఇన్ ఏ సింగిల్ వేరియబుల్ కాల్డ్, బై యూజింగ్ ద మెథడ్ కాల్డ్ రేంజ్. సో దిస్ రేంజ్ మెథడ్ నీడ్స్ ఎట్లీస్ట్ వన్ ఆర్గ్యుమెంట్ అండ్ అట్మోస్ట్ 3 ఆర్గ్యుమెంట్స్. అంటే ఇట్ కన్సిస్ట్ ఆఫ్ మినిమం వన్ ఆర్గ్యుమెంట్ అనేది ఉంటుంది. సో వన్ ఆర్గ్యుమెంట్ కనుక మనం పాస్ చేసాము అంటే, ఫర్ ఎగ్జాంపుల్ రేంజ్ ఆఫ్ 10 అన్నాను అంటే ఇట్ స్టోర్స్ 10 వాల్యూస్ It stores 10 values that starts from by default 0. So default ga 0 nunchi values ni store chestundi up to 9. Here manu ichina boundary anedi exclusive. So ikkada nen 10 annanu kabatti default ga nen only single value ni pass chesanu range of 10 annanu ante 10 values ni store chestundi ani. So 0 nunchi start ay 9 varaku store avutundi. 10 అనేది ఎక్స్క్లూజివ్. సో ఫర్ ఎగ్జాంపుల్ మీరు స్టార్టింగ్ అంటే రేంజ్ ఆఫ్ 10 వాల్యూస్ ని స్టార్ట్ చేయమని ఒక వాల్యూని పాస్ చేశాను అంతే. సో ఇప్పుడు నా యొక్క రేంజ్ ఆఫ్ వాల్యూస్ అనేవి 5 to 15 స్టోర్ చేయాలి అనుకుంటున్నాను. అంటే రేంజ్ అనేది, సో ఐ హ్యావ్ టు ఐ వాంట్ టు స్టోర్ వాల్యూస్ ఫ్రమ్ 5 to 15. అప్పుడు ఎలా ఇవ్వాలి అంటే నాకు 5 to 15 వరకు స్టోర్ అవ్వాలి అంటే ఇచ్చిన అప్పర్ బౌండరీ, అంటే దిస్ వన్ ఈజ్ లోవర్ బౌండరీ అండ్ దిస్ వన్ ఈజ్ అప్పర్ బౌండరీ, ఈ అప్పర్ బౌండ్ అనేది ఎక్స్క్లూజివ్ కాబట్టి యూ హ్యావ్ టు పాస్ ద వాల్యూ అప్ టు 5 to 16. సో ఇట్ స్టోర్స్ వాల్యూస్ ఫ్రమ్ 5 to 15. సో 5 అనేది ఇంక్లూజివ్, అంటే ఆ వాల్యూ కూడా స్టోర్ అవుతుంది. నెక్స్ట్ వన్ ఈజ్ అప్పర్ బౌండ్ 16. నేను ఇది ఈ స్ట్రింగ్ స్లైసింగ్ చెప్పేటప్పుడు కూడా ఈ కాన్సెప్ట్ అనేది చెప్పాను. బట్ రేంజ్ ఇస్ ఎ సెపరేట్ మెథడ్ విచ్ ఫంక్షనాలిటీ అనేది సేమ్. అంటే మనం ఇలా స్లైసింగ్ చేసేటప్పుడు కానీ ఒక పర్టికులర్ రేంజ్ యాక్సెస్ చేసేటప్పుడు కానీ ఫంక్షనాలిటీ అనేది సేమ్. బట్ రేంజ్ ఇస్ ఎ ప్రీడిఫైన్డ్ మెథడ్ విచ్ ఆల్రెడీ ఎగ్జిస్ట్ ఇన్ పైథాన్. సో యూ హ్యావ్ టు నో ఈచ్ అండ్ ఎవ్రీ వన్. సో ఇక్కడ రేంజ్ అనేది 3 ఆర్గ్యుమెంట్స్ అన్నాను కాబట్టి యూ కెన్ పాస్ 3 వాల్యూస్ టు ద రేంజ్ మెథడ్. వన్ ఈజ్ స్టార్టింగ్ వాల్యూ అండ్ నెక్స్ట్ వన్ ఈజ్ స్టాప్ వాల్యూ అండ్ నెక్స్ట్ వన్ ఈజ్ స్టెప్ కౌంట్. అంటే విత్ ఇన్ దిస్ రేంజ్ వాట్ ఈస్ ద స్టెప్ కౌంట్, ఆర్ యూ కెన్ సే వాట్ ఈస్ ద స్కిప్పింగ్ వాల్యూ. ఫర్ ఎగ్జాంపుల్ రేంజ్ ఆఫ్ ఐ వాంట్ టు స్టోర్ ది ఆల్టర్నేట్ నెంబర్స్. ఆల్టర్నేట్ నెంబర్స్ within range of 20 and 45. So 20 to 50, 45 range lo unna alternate values ni oka single variable lo store cheskovali anukunnam. So mari ela store cheyali? For example range of 20
20 నుంచి స్టార్ట్ అవ్వాలి 45 కూడా మనకి ఇంక్లూడ్ అవ్వాలి అంటే 46 అనేది ఇవ్వాలి ఆల్టర్నేట్ వాల్యూస్ అంటే 11 వాల్యూ అనేది స్కిప్ అవుతుంది కాబట్టి మీరు ఆల్టర్నేట్ అంటే టూ పొజిషన్స్ తర్వాత అని కదా సో ఆల్టర్నేట్ అంటే మిడిల్ వన్ పొజిషన్ స్కిప్ అవుతుంది ఆల్టర్నేట్ అంటే ఆటోమేటిక్ గా టూ కాబట్టి స్టెప్ కౌంట్ అనేది అలా ఇస్తాను సో లెట్స్ సీ బై ఎగ్జిక్యూటింగ్ దిస్ వన్ సో వాల్యూస్ నంబర్స్ ఇస్ ఈక్వల్ టు రేంజ్ ఆఫ్ 10 సో ఇప్పుడు ఇక్కడ మనకి 10 వాల్యూస్ అనేవి ఉన్నాయి ఉన్నాయి అని మనకు తెలుసు బట్ ఇన్ ఆర్డర్ టు డిస్ప్లే యూ హ్యావ్ టు ప్రింట్ ద వాల్యూస్ రైట్ సో వాల్యూస్ ప్రింట్ అవ్వాలి అంటే దీంట్లో 10 వాల్యూస్ ఉన్నాయి ఇప్పుడు నేను నంబర్స్ అంటే రేంజ్ ఆఫ్ 10 అని చూపిస్తుంది సో చూడండి నేను అప్పర్ బౌండ్ ఒకటి 10 ఇచ్చాను బట్ యూ ఇఫ్ యూ వాంట్ టు రిటర్న్ దట్ వేరియబుల్ సో జీరో నుంచి మీకు నేను జీరో అనేది డిక్లేర్ చేయలేదు కానీ ఆటోమేటిక్ గా మీకు జీరో నుంచి స్టార్ట్ అవుతుందని అవుట్పుట్ లో చూపించింది సో 10 వాల్యూస్ ఉన్నాయి 10 వాల్యూస్ ఉన్నాయి వాటిని నేను చూడాలి అంటే డిస్ప్లే చేయాలి అంటే ప్రింట్ అనేది యూజ్ చేయాలి నేను ప్రింట్ చేస్తేనే అవుట్పుట్ ని చూస్తాను సో ఇక్కడ ప్రింట్ చేస్తేనే అవుట్పుట్ చూస్తాను కాబట్టి డిస్ప్లేయింగ్ ఫంక్షన్ మనకు ప్రింట్ ఉంది కాబట్టి సో ఎవ్రీ టైం ఏం చేయాలి నేను 1 నుంచి 10 వరకు ఉన్న వాల్యూస్ ని నేను ప్రింట్ చేయాలి అంటే ఇక్కడ ఎవ్రీ టైం నా ప్రాసెస్ రిపిటేషన్ ఏం జరుగుతుంది ప్రింటింగ్ ద వాల్యూస్ ఇవన్నీ కూడా మీకు లూప్స్ లో చెప్తారు బట్ రేంజ్ మీద చెప్తున్నాను కాబట్టి చెప్తున్నాను అనమాట రిపీటెడ్ గా సో ఇఫ్ యూ ఆల్రెడీ న్యూ దిస్ వన్ యూ కెన్ ఇగ్నోర్ దిస్ పార్ట్ రేంజ్ ఫంక్షన్ సో ప్రింటింగ్ ద వాల్యూస్ ఇక్కడ నా ప్రాసెస్ అనేది ఏమి రిపీట్ అవుతుంది వాల్యూస్ ని ప్రింట్ చేయడం ఎందుకంటే చూడాలి కాబట్టి మన అవుట్పుట్ చూడాలి కాబట్టి ప్రింట్ చేయాలి సో ఎవ్రీ టైం 1, 2, 3, 4 అండ్ సో అండ్ 10 వరకు ఉన్న వాల్యూస్ ని ప్రింట్ చేస్తున్నాను కాబట్టి ఇక్కడ నా ప్రాసెస్ రిపీటెడ్ గా ఏం జరుగుతుందంటే ప్రింటింగ్ వాల్యూస్ సో ఈ ప్రాసెస్ అనేది రిపీటేషన్ గా జరుగుతుంది అంటే ఒక వాల్యూని ప్రింట్ చేయడం అనేది రిపీటెడ్ గా జరుగుతుంది కాబట్టి దీన్ని మనము ఇన్ కేస్ ఆఫ్ ప్రోగ్రామింగ్ ఇటరేషన్ అంటాం సో ఎలా ప్రింట్ చేయాలో చూద్దాం సో ఫర్ నంబర్ ఈ రేంజ్ లో మనకు ఉండేది నంబర్స్ ఏ కదా ఈ నంబర్స్ అనే వేరియబుల్ లో మనకి ఏమున్నాయి నంబర్స్ ఏ కదా నేను ఇన్స్టెడ్ ఆఫ్ డినోటింగ్ ద ఇటరేటింగ్ వేరియబుల్ విత్ ఐ అండ్ జే ఐ విల్ సో నేను అర్థమయ్యే రీతిలోనే వర్డ్స్ లోనే ప్రోగ్రామ్ కూడా రాస్తాను నేను అంటే ఐ కామా జేనే యూజ్ చేయాలి ఇటరేషన్స్ లో అని ఏమీ లేదు ప్రోగ్రామ్ అనేది మన ఇష్టం వచ్చినట్లు ఎలా అయినా మన కన్వీనియంట్ యూజర్ కన్వీనియంట్ గానే రాయండి సో ఫర్ నంబర్ ఇన్ నంబర్స్ యూ హ్యావ్ టు ప్రింట్ ద నంబర్ సో ఇక్కడ ఈ నంబర్ అనేది రిపీటేషన్ గా జరుగుతుంది ప్రింటింగ్ ద నంబర్ అనేది ఇటరేట్ అవుతూ ఉంటుంది ఎన్నిసార్లు అంటే ఈ నంబర్స్ అనేవి కంప్లీట్ అయ్యేంత వరకు సో చూడండి సో ఫర్ నంబర్ ఇన్ నంబర్స్ అంటే నంబర్ ఇస్ ఈక్వల్ టు స్టార్టింగ్ వాల్యూ జీరో అన్నప్పుడు ప్రింట్ అవుతుంది ఫర్ నంబర్ ఇన్ నంబర్స్ అంటే 2 ఇక్కడ 3, 4 అండ్ 5 సో ఇలాగ వాల్యూ అనేది ఇటరేట్ అయ్యి వెన్ నంబర్స్ అనేవి ఈ నెంబర్ ఎప్పుడైతే ఈక్వల్ టు 10 అయిందో సారీ 9 అయిందో ఇటరేషన్ అనేది అయిపోతుంది సో దిస్ ఇస్ ద ప్రాసెస్ యూజింగ్ రేంజ్ నెక్స్ట్ ఇప్పుడు నంబర్స్ విత్ బోత్ బౌండ్స్ అంటే లోవర్ బౌండ్ అండ్ అప్పర్ బౌండ్ ఇచ్చి చూద్దాం సో బౌండ్స్ ఆఫ్ నంబర్స్ ఇస్ ఈక్వల్ టు రేంజ్ ఆఫ్ వాల్యూస్ ఫ్రమ్ ఎక్కడి నుంచి తీసుకుందాం 5, 16 రైట్ సో 5, 16 ఇప్పుడు ఈ వాల్యూస్ ని చూడాలి అంటే ఫర్ ఎవ్రీ డిజిట్ ఇన్ బౌండ్స్ యూ హ్యావ్ టు ప్రింట్ సో మీరు స్పేస్ తో ప్రింట్ చే అంటే లైన్ బై లైన్ కాకుండా సైడ్ బై సైడ్ ప్రింట్ చేయాలి అంటే ఎవ్రీ టైం లూప్ ఇటరేట్ అయిన ప్రతిసారి నంబర్ ని ప్రింట్ చేసి ప్రింట్ స్టేట్మెంట్ ని స్పేస్ తో ఎండ్ చేయమంటున్నాను అంటే నంబర్ ని ప్రింట్ చేయమంటున్నాను నంబర్ ని ప్రింట్ చేసిన తర్వాత ప్రింట్ స్టేట్మెంట్ అనేది స్పేస్ తో ఎండ్ చేస్తాను సో ఆటోమేటిక్ గా నంబర్ తర్వాత స్పేస్ అనేది ప్రింట్ అవుతుంది ఓకేనా సో దిస్ ఇస్ ది ప్రింటింగ్ వాల్యూ సైడ్ బై సైడ్ నెక్స్ట్ ఎగ్జాంపుల్ థర్డ్ ఆర్గ్యుమెంట్ యూస్ చేసి
సో స్కిప్పింగ్ వాల్యూస్ రైట్. So skipping values, right? So step range of 20 to 46, skipping value 2. So ikkada ee range lo manaki a values anevi store ayyayi. For number in step you have to print the number and you have to end the statement with space. So every time number print చేసిన తర్వాత end అనేది space తో చేస్తున్నాను. So ఇక్కడ alternate values అన్నాను, అంటే skipping value. Step count అనేది 2 ఇచ్చాను కాబట్టి what is the so 20 కి step count అనేది 2 కాబట్టి 22. So 22 కి step count అంటే plus 2 ని యాడ్ చేస్తున్నాము, అంటే ఏంటి మనం ఫార్వర్డ్ అవుతున్నాం, అంటే లైన్ బై లైన్ వన్ బై వన్ మనం ప్రింట్ అవుతాయి. కానీ నేను స్కిప్ చేయమంటున్నాను, అంటే వన్ బై వన్ వరుసగా కాకుండా నాకు కొన్ని పొజిషన్స్ అనేవి స్కిప్ చేయమంటున్నాను. కాబట్టి ఇలా ఇక్కడ మీరు ఎంతైతే స్కిప్పింగ్ స్టెప్ కౌంట్ ఇచ్చారో ఆ వాల్యూని ప్లస్ చేసుకొని ఫార్వర్డ్ చేస్తూ వెళ్తుంది. ఇప్పుడు ఇక్కడ 24 ఉంది, మళ్ళీ ప్లస్ 2 అన్నాను 26, అండ్ అగైన్ 26 ప్లస్ 2 ఈజ్ ఈక్వల్ టు 28, అండ్ సో ఇక్కడ వరకు మనకి వెళ్తాయి. టూ యాడ్ చేస్తే 46 ఇచ్చారు కాబట్టి సో 46 ప్లస్ 2 ఈజ్ ఈక్వల్ టు 46 వరకు ఈ లూప్ అనేది ఇటరేట్ అవుతుంది. సో దట్ ఈస్ ద కాన్సెప్ట్ ఆఫ్ రేంజ్ మెథడ్. సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ మీరు 3 ఇచ్చారు అనుకోండి, సో ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఇక్కడ మీరు 3 ఇచ్చారు అనుకోండి ఎలా అవుతుంది. సో 3 ఇచ్చారు అంటే 3 పొజిషన్స్, అంటే ప్లస్ 3 అనేది యాడ్ అవుతుంది. ఓకే, సో దిస్ ఇస్ ది రేంజ్ మెథడ్ కాన్సెప్ట్. సో నౌ వి విల్ మూవ్ ఇన్ టు ది, ఐ హోప్ యు అండర్స్టూడ్ ది కాన్సెప్ట్ ఆఫ్ రేంజ్ మెథడ్. సో విచ్ ఇస్ ది సపరేట్ ఫ్రమ్ సపరేట్ జనరల్ గా మనం డైరెక్ట్ గా ఫర్ లూప్ లో యూజ్ చేసేస్తాము, బట్ రేంజ్ ఇస్ ది సపరేట్ మెథడ్ ఇన్ పైథాన్, సో వీ కెన్ యూస్. ఓకేనా, సో నెక్స్ట్ వి విల్ డిస్కస్ అబౌట్ ది నెస్టెడ్ లూప్స్. సో నెస్టెడ్ లూప్ మీన్స్ లూప్ విత్ ఇన్ లూప్, ఆర్ యూ కెన్ సే మ్యాట్రిక్స్ ఫార్మాట్. ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు ఇటరేట్ ఫ్రమ్ లూప్ ఫ్రమ్ 1 to 5, 1 to 5 వరకు అంటే నేను ఒక స్టేట్మెంట్ ని 5 టైమ్స్ ఇటరేట్ చేయాలి అనుకుంటున్నాను. సో ఫర్ నంబర్ ఇన్ రేంజ్ ఆఫ్ 5 యూ హ్యావ్ టు ప్రింట్ ద తెలుగు టెక్లైన్. ఒక స్టేట్మెంట్ ని 5 టైమ్స్ ప్రింట్ చేయాలి అనుకుంటే సో ప్రింట్ ఫర్ నెంబర్ ఇన్ రేంజ్ ఆఫ్ 5, అంటే నెంబర్ ఇన్ రేంజ్ ఆఫ్ 5 అంటే ఇక్కడ 5 నెంబర్స్ ఉంటాయి, 5 ఉంటాయి, దట్ ఈస్ 1 to 5, సారీ 0 to 4. సో జనరల్ 1 to 5 అంటే 5 టైమ్స్ 1 2 3 4 5 6 కదా. సో 1 2 3 4 5, సో 5 వాల్యూస్ ఉంటాయి, 5 వాల్యూస్ ఉంటాయి కాబట్టి ఫర్ నంబర్ అంటే ఇక్కడ 1 అనేది ఈ నంబర్ ప్లేస్ లో రీప్లేస్ అవుతుంది, సబ్స్టిట్యూట్ అవుతుంది. ఫర్ నంబర్ ఇస్ ఈక్వల్ టు 1 అన్నప్పుడు ప్రింట్ తెలుగు టెక్ లైన్. ఫర్ నంబర్ ఇస్ ఈక్వల్ టు 2 అన్నప్పుడు అగైన్ సేమ్ స్టేట్మెంట్. సో ఇక్కడ నంబర్ ఇస్ ఈక్వల్ టు 3 అవుతుంది. సో ఇటరేషన్ ఎలా జరుగుతుందంటే సో నెంబర్స్ 5 ఉన్నాయి కాబట్టి నంబర్ ఇస్ ఈక్వల్ టు 1 అప్పుడు తెలుగు టెక్లైన్ ప్రింట్ అవుతుంది. సో నెంబర్ ఇస్ ఈక్వల్ టు 2 సేమ్ వాల్యూ ప్రింట్ అవుతుంది. నెక్స్ట్ నంబర్ ఇస్ ఈక్వల్ టు 3 అండ్ నంబర్ ఇస్ ఈక్వల్ టు 4, సో నంబర్ ఇస్ ఈక్వల్ టు 5 సేమ్ వాల్యూ తెలుగు టెక్లైన్ అని ప్రింట్ అవుతుంది మనకి. సో ఇలా 5 టైమ్స్ ఇచ్చాను, 5 టైమ్స్ ఇటరేట్ అవుతుంది. సో ఈ రేంజ్ లో ఉన్న వాల్యూస్ అనేవి ఈ నంబర్ అనే ఇటరేటర్ లో సబ్స్టిట్యూట్ అయ్యి
ఆ కండిషన్ ఎప్పుడైతే సాటిస్ఫై అవుతుందో అప్పుడు కరస్పాండింగ్ స్టేట్మెంట్ అనేది ఎగ్జిక్యూట్ అవుతుంది. ఇక్కడ నేను కరస్పాండింగ్ స్టేట్మెంట్ ఏమి ఇచ్చాను, ఎవ్రీ టైం నా లూప్ ఇటరేట్ అయిన ప్రతిసారి కూడా ఒక స్టేట్మెంట్ అనేది ప్రింట్ చేసుకుంటున్నాను. ఓకేనా? సో దట్స్ వై ఇట్ హాస్ ప్రింటెడ్ ఫర్ 5 times. సో దిస్ ఈస్ లూప్. సో దిస్ ఈస్ జనరల్ ఫర్ లూప్. సో నెక్స్ట్ లూప్ మీన్స్ లూప్ విత్ ఇన్ ది లూప్ అని. So, ఒక స్టేట్మెంట్ ఫర్ నంబర్ ఇన్ రేంజ్ ఆఫ్ 5. సో ఫర్ డిజిట్ ఇన్ రేంజ్ ఆఫ్ 1, నంబర్ ప్లస్ 1. ప్లస్ 1 ఎందుకు ఇచ్చాను అంటే ఇది ఎక్స్క్లూజివ్ కాబట్టి, అంటే ఈ నంబర్ ని కూడా కన్సిడర్ చేయాలి కాబట్టి. సో నంబర్ ప్లస్ 1 ఇచ్చాను అంటే లూప్ అనేది 1 నుంచి నంబర్ వరకు ఇటరేట్ అవుతుంది. ఈ కండిషన్ జరిగినప్పుడు నేను ఈ నంబర్ని, ఫర్ ఎగ్జాంపుల్ డిజిట్ ని ప్రింట్ చేస్తున్నాను. సో చూడండి, ఇక్కడ ఏమవుతుంది ఇప్పుడు ఫస్ట్ దీన్ని కనుక మనం, సో చూడండి, ఫర్ నంబర్ ఇన్ రేంజ్ ఆఫ్ 5 అంటే ఈ మెయిన్ లూప్ అనేది 5 times మనకి ఇటరేట్ అవుతుంది. సో వితిన్ 5 times ఇటరేట్ అయినప్పుడు, అంటే ఈ నంబర్ ఇస్ ఈక్వల్ టు 1 అన్నప్పుడు మళ్ళీ ఈ ఇన్నర్ లూప్, సో కాలమ్, ఇది కాలమ్ అన్నమాట, ఇది కాలమ్ వాల్యూ, ఇది రో వాల్యూ. సో మెయిన్ లూప్ అనేది రో అవుతుంది. మ్యాట్రిక్స్ ఫార్మాట్ లో చెప్పాలి అంటే ఈ ఇన్నర్ లూప్ అనేది కాలమ్ వాల్యూ అవుతుంది అన్నమాట. సో నంబర్ ఇస్ ఈక్వల్ టు 1 అన్నప్పుడు అగైన్ ఇక్కడ కాలమ్ వాల్యూ మనకి ఏమొచ్చింది, డిజిట్ ఇన్ రో ఆఫ్ 1 to num+1, అంటే 1 నుంచి num+1 వరకు జరగాలి. నమ్ అంటే ఇప్పుడు ఫస్ట్ ఎంత ఉంది, 1 ఉంది. సో నమ్ ప్లస్ 1 అంటే 2 వరకు జరుగుతుంది. సో 1 to 2 అంటే ఇది ఇది అప్పర్ బౌండ్ ఎక్స్క్లూజివ్ కాబట్టి 1 time అనేది ఇటరేట్ అవుతుంది. 1 time ఇటరేట్ అయినప్పుడు ఏం ప్రింట్ చేయమంటున్నాను, ఈ యొక్క డిజిట్ నే ప్రింట్ చేయమంటున్నాను. సో 1 to 2లో 1 టైమే ఉంది కాబట్టి మనకి ఇక్కడ 1 అనేది ప్రింట్ అయింది. సో ఫస్ట్ ఇటరేషన్ జరిగి సో లూప్ నుంచి బయటకు వచ్చేసాను, స్పేస్ కూడా ప్రింట్ చేస్తున్నాను, లూప్ నుంచి బయటకు వచ్చాను. మళ్ళీ అగైన్ సో నమ్ ఇస్ ఈక్వల్ టు 2 అయింది. నమ్ ఇస్ ఈక్వల్ టు 2 అయినప్పుడు ఇక్కడ మళ్ళీ ఈ నంబర్, ఈ ఇన్నర్ లూప్ అనేది ఏమవుతుంది, 2 times ఇటరేట్ అవుతుంది. 2 times ఇటరేట్ అవుతుంది. సో 1 నుంచి 3 వరకు తీసుకుంటుంది. 3 అనేది ఎక్స్క్లూజివ్ కాబట్టి 2 వరకు ఇటరేట్ అవుతుంది, అంటే 2 times ఇటరేట్ అయ్యి మనకి డిజిట్ అనేది, ఈ రేంజ్ లో ఉన్న డిజిట్ అనేది ప్రింట్ అవుతుంది. సో 1, 2. సో నెక్స్ట్ 3rd time ఏమవుతుంది, 3 times ఇటరేట్ అవుతుంది. ఫ్రమ్ 1 to 4 ఇటరేట్ అయ్యి 3 times ఇటరేషన్ జరిగి ఆ వాల్యూస్ ని, ఎందుకంటే డిజిట్ నే కాబట్టి నేను ప్రింట్ చేయమంటుంది, నాకు ఆ కరెస్పాండింగ్ వాల్యూస్ అనేవి ప్రింట్ అయ్యాయి. సో దిస్ ఈజ్ ఆల్ వాట్ కాల్ ప్యాటర్న్. ఓకే, సో నెక్స్ట్ వి విల్ సీ విత్ ది అనదర్ ఎగ్జాంపుల్ 6. సో నెక్స్ట్ స్క్వేర్ ప్యాటర్న్ ప్రింట్ చేద్దాం. ఫర్ ఎగ్జాంపుల్ ఎన్ అనేది, ఇప్పుడు నేను ఎన్ ఇస్ ఈక్వల్ టు ఇంట్ ఆఫ్ ఇంట్, ఎన్ ఎంతైనా ఇవ్వండి. ప్యాటర్న్ సైజ్ అంటే ప్యాటర్న్ సైజ్. సో స్క్వేర్ ప్యాటర్న్ అంటే ఏంటి, ఇక్కడ నెంబర్ ఆఫ్ రోస్ ఇస్ ఈక్వల్ టు n/n మ్యాట్రిక్స్ అన్నమాట. n బై n మ్యాట్రిక్స్ అంటే రోస్ ఇస్ ఈక్వల్ టు కాలమ్స్ అని మీన్. సో ఇక్కడ చూడండి, ఫర్ నంబర్ ఇన్ రేంజ్ ఆఫ్ n, ఫర్ డిజిట్ ఇన్ రేంజ్ ఆఫ్ 1 to num+1. సో ఈ రేంజ్ లో ఉన్నప్పుడే నేను ప్రింట్ నంబర్ అంటున్నాను, ఇక్కడ నంబర్ అంటున్నారు. సో ఇక్కడ నంబర్ అనేది ఏంటి, మనకి ఔటర్ లూప్ మెయిన్ లూప్ యొక్క వాల్యూ, అంటే ఇది ఎక్కడ వరకు ఇటరేట్ అవుతుంది, 1 to n-1 వరకు ఇటరేట్ అవుతుంది.
ఆ ఎన్ అనేది ఫర్ ఎగ్జాంపుల్ 6 ఏ తీసుకున్నారు అనుకోండి, అప్పుడు ఎనీ టైమ్స్ ఇటరేషన్ జరుగుతుంది, 5 టైమ్స్ ఇటరేషన్ అనేది జరుగుతుంది. సో 5 టైమ్స్ ఇటరేషన్ జరిగినప్పుడు మన వాల్యూస్ ఏమి ఉంటాయి, 1, 2, 3, 4 అండ్ 5 ఉంటాయి. సో ఎవ్రీ టైం ఇక్కడ మనకి ఏమవుతుంది, నంబర్ ని ప్రింట్ చేయమన్నాను కాబట్టి ఇది ఎన్నిసార్లు ఇటరేట్ అయితే దట్ మెనీ టైమ్స్ ఈ నంబర్ అనే వాల్యూ ప్రింట్ అవుతుంది. ఓకే, సో మెయిన్ వాల్యూ అనేది ఇక్కడ మనకి ప్రింట్ అవుతుంది. ఓకే సారీ, మెయిన్ వాల్యూ. సో ఇక్కడ మెయిన్ అంటే ఇది మనం చూసింది ప్రీవియస్ ఎగ్జాంపుల్. ఓకే, సో ఇక్కడ డిజిట్ 6 ఇచ్చాను అంటే, సో సారీ ఇట్ ఈస్ నాట్ ద స్క్వేర్ ప్యాటర్న్, సారీ సారీ ఫర్ దట్ వన్. సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను ఏమి ఇచ్చాను చూడండి, సారీ సారీ ఫర్ దట్ వన్. మిస్టేక్ పెట్టాను ఇక్కడ చూడండి. ఇప్పుడు నంబర్ అన్నాను, సో నంబర్ 1 to 5, 1 to 6 వరకు ఇటరేట్ అవుతుంది 5 టైమ్స్ అంటే. సో డిజిట్ అనేది ఇప్పుడు ఎక్కడ ఎంత ఉంది, ఇది ఫస్ట్ టైం ఇటరేట్ అయినప్పుడు 1 అనేది ప్రింట్ అవుతుంది, ఇది సెకండ్ టైం ఇటరేట్ అయినప్పుడు, ఇక్కడ నంబర్ ఇస్ ఈక్వల్ టు 2 అన్నప్పుడు ఈ ఇన్నర్ లూప్ అనేది 2 టైమ్స్ ఇటరేట్ అవుతుంది. సో ఇక్కడ నేను ప్రింట్ చేసే వాల్యూ ఏంటి, నంబరే కదా. సో నంబరే కాబట్టి 2 అనేది ఇది ఎన్నిసార్లు ఇటరేట్ అయితే అన్నిసార్లు ఆ వాల్యూ అనేది ప్రింట్ అవుతుంది. సో ఇది 3 టైమ్స్ ఇటరేట్ అయినప్పుడు 3 వాల్యూస్ అనేవి 3 టైమ్స్, సో మెయిన్ లూప్ లో ఉన్న వాల్యూ అనేది దట్ మెనీ టైమ్స్ అనేది ప్రింట్ అవుతుంది. సో నెక్స్ట్ వన్ వచ్చేసి ఇక్కడ నంబర్ ఇస్ ఈక్వల్ టు 4 అయితే, సో ఇక్కడ వాల్యూనే సేమ్ వాల్యూ ప్రింట్ చేస్తున్నాము. హౌ మెనీ టైమ్స్ ఈ మెయిన్ సబ్ లూప్ అనేది ఇటరేట్ అయినప్పుడు ఆ వాల్యూ అనేది దట్ మెనీ టైమ్స్ ప్రింట్ అవుతుంది. సో దట్ ఈస్ ద ప్యాటర్న్ హియర్. సో నెక్స్ట్ వి విల్ డిస్కస్ అనదర్ ప్యాటర్న్. సో ఇక్కడ మనము ఇన్ ప్లేస్ ఆఫ్ నంబర్ ఈ 2 వాల్యూస్ ని చేంజ్ చేసి చూద్దాం. ఫర్ ఎగ్జాంపుల్ నంబర్ ఇన్ రేంజ్ ఆఫ్ ఎన్ ప్రీవియస్ వాల్యూని యూజ్ చేసుకున్నాము. ఫర్ డిజిట్ ఇన్ రేంజ్ ఆఫ్ 1 to n+1, ఇప్పుడు నా సబ్ లూప్ అనేది ఎన్ 1 to n వరకు ఇటరేట్ అవుతుంది. ఇలాంటి కేసెస్ లో మనము సో దిస్ ఇస్ ది స్క్వేర్ ప్యాటర్న్ అండ్ వాల్యూస్ చూడండి. ఇక్కడ నేను 5 టైమ్స్ అనేది ఈ మెయిన్ లూప్ ఇటరేట్ అయింది. ఎవ్రీ టైం ఇక్కడ మనకు ఇన్నర్ లూప్ కూడా 5 టైమ్సే ఇటరేట్ అయింది. ఎవ్రీ టైం ఇటరేట్ అయిన ఎవ్రీ టైం ఇక్కడ మనకి ఏం జరుగుతుంది, ఈ యొక్క ఇన్నర్ వాల్యూ అంటే కాలమ్ వాల్యూని నేను ప్రింట్ చేస్తున్నాను. కాలమ్ వాల్యూ అనేది ఏంటి, 1 to 6 కదా. సో మెయిన్ లూప్ 6 అండ్ సబ్ లూప్ కూడా నేను ఇచ్చింది 6 కాబట్టి నాకు కాలమ్ వాల్యూని ప్రింట్ చేస్తున్నాను. ఓకేనా, సో దిస్ ఈస్ హియర్ అండర్ టైప్ ఆఫ్ ప్యాటర్న్ ఆల్సో వి విల్ సీ. సో అంటే ఇక్కడ నేను కాలమ్ వాల్యూస్ ని బేస్ చేసుకుంటే నాకు ప్యాటర్న్ అనేది డిజైన్ అవుతుంది. ఫర్ నంబర్ ఇన్ రేంజ్ ఆఫ్ ఎన్, సో ఫర్ డిజిట్ ఇన్ రేంజ్ ఆఫ్ ఎన్ ఆల్సో. సో ఇఫ్ ఐ వాంట్ టు ప్రింట్ నంబర్, సో చూడండి ఇక్కడ నేను ఏం చేస్తున్నాను, రో వాల్యూ అనేది డిస్ప్లే చేస్తున్నాను. ఫర్ రో ఫర్ కాలమ్ ఇక్కడ నేను యూజ్ చేసేది రో వాల్యూ. సో రో అనేది ఎన్ టైమ్స్ ఇటరేట్ అవుతుంది, కాలమ్ కూడా ఎన్ టైమ్ ఇటరేట్ అవుతుంది. సో ఇక్కడ నేను ప్రింట్ చేస్తుంది కూడా రో వాల్యూ అనమాట. సో దిస్ ఈస్ ద వాట్ ప్యాటర్న్ ఫాలోస్. సో మీరు ఈ ప్యాటర్న్ యొక్క మోడల్ అనేది కూడా మనం తీసుకున్న రో వాల్యూస్ ని బేస్ చేసుకుని కాలమ్ వాల్యూస్ ని బేస్ చేసుకుని చూడండి. సో ఇక్కడ రో అనేది 6 రోస్ ఉన్నాయి, కాలమ్ అనేది ఎంత వరకు ఉంది, కాలమ్ అనేది రోస్ నెంబర్ ఆఫ్ రోస్ మీద ఇక్కడ డిపెండ్ అయింది. సో అందుకని ఇక్కడ మనకి ఎవ్రీ టైం వెళ్లే కొంది కాలమ్ వాల్యూస్ అనేవి ఇంక్రీజ్ అవుతూ వెళ్ళాయి. సో నెక్స్ట్ ఎగ్జాంపుల్ ఏం చేసాము,
సో 5 టైమ్స్ ఇటరేట్ చేసాము, 5 రోస్ ఉన్నాయి. కాలమ్స్ కూడా ఇక్కడ మనకి రో మీద డిపెండ్ అయ్యాయి, బట్ ఇక్కడ మనం ప్రింట్ చేసింది రో నెంబర్స్ ని, రో యొక్క వాల్యూని ప్రింట్ చేసాము. ప్రీవియస్ ఎగ్జామ్ లో కాలమ్ వాల్యూని ప్రింట్ చేసాము. సో థర్డ్ ఎగ్జాంపుల్ ఏం చూసాము అంటే రో కాలమ్ చూసాము. సో రో వాల్యూని అంటే ఇక్కడ మనము సో నెంబర్ ఆఫ్ రోస్ అండ్ నెంబర్ ఆఫ్ కాలమ్స్ అనేవి ఈక్వల్ గా తీసుకున్నాము. ఈక్వల్ గా తీసుకుని ఇక్కడ రో వాల్యూని ప్రింట్ చేసాము. ఇక్కడ రోస్ అండ్ కాలమ్స్ కూడా n/n మ్యాట్రిక్స్ తీసుకున్నాను, అండ్ n/n మ్యాట్రిక్స్ తీసుకుని ఇక్కడ కాలమ్ వాల్యూస్ ని ప్రింట్ చేశాను. సో మనం తీసుకున్న కాలమ్ బేస్ బట్టి ప్యాటర్న్ అనేది కూడా చేంజ్. సో దిస్ ఇస్ ఆల్ వాట్ అబౌట్ వర్కింగ్ విత్ ప్యాటర్న్స్, అండ్ వి విల్ డిస్కస్ ది లేటర్ కాన్సెప్ట్స్ ఇన్ నెక్స్ట్ వీడియో. థ్యాంక్ యూ.